哎呀呀，各位聽眾，這毋是鬼故事，特別這特別報告呢，當今我人是做一個特別花紅 bonus episode，予人聽，講話閃晒放晒啊！若是講咱佇食物件咧，都毋通聽這 episode 啦，please。你我會講，這個這集咧，敢若是講屎的，我講完我到底啊吉隆坡是按怎放屎閃屎故事哈，就咧就當你攏聽著我講的。我就買何時我想我拍死了，伊無去了。無去，還是困應去。該應該是真正𠢕拍白面燈的，應該對。無啦，這個有電的咯。啊，當掉呢，當掉面燈的。你當下，你當下。你看。放手。你放你家裡，家裡。唔係。你家裡。我笑啊。未聽的，未聽。淡薄淡薄聽淡薄呢。無，我就啊。欸，應該掉用用你冰機。唔係，我唔係，我無是教你看物件。無是個，係咪？南西你看咩？我看咩？佢是 roti 來。我黐下 roti。出邊啊？咩來？伊這個極來，極來，我用咗攏包掉啦。Lightning McQueen 的極。哦，你家己做啊？我會做的。哦，你買包啊？你切？買包咯，啊買包多去呢嘛。嗯，做你驚？哦，卡西，伊個 character 是卡西。卡西。啊！哇，這個塊厲害，所以人錄音啊？人嗰時好聊，留緊嚟哇，3點。哎呦，講個會搞咧，你你你頂過這個，你就轉去，我人就無錄著了。是哦是哦是哦，想念，因為我是買看欲等看攏有開哦咯，看攏有開來看啊，這個啊拉盞機往來就是。有有開來看，我看人去拍油個。好啦，去拍油，係咪拍油？伊爸爸的車有插一個查，一個插佇面前。啊啦，夠笑呢！該我笑，該我笑，你知伊來載我嘛？伊來我就載我嘛？然後我就看，誒，啊，真係頭前一支物件咧。我想講是手機，OK，那伊是是是厝換來講，閣閣有理由啦，所以有厝長子還是物搞掉。伊毋是啊，伊是查啦，伊是想人 bros 這查，寫查壓內面一支查，你知哦？我實在無無做啥物內面破。你無話講是 radiator 會 radiator 會會線破時啊，伊伊會搞會會會上大的啊。啊，伊好了咯，伊以為話話。啊！你我個未辦過，我個去彼個啊 Nyonya Mansion 的位啊，是 Nyonya Peranakan Mansion。 Nyonya Breeze，Nyonya Breeze。欸，我我有聽著，明明我共你講死咯，John，我我袂我袂曉啊，跤喙舌白車，我就免我直直。在北京。做巴士的 test，喂，lesson 啊，要做巴士的 test 是袂袂跤喙舌。我驚死去咯！我就話，欸，你講，你去不去？我來幫，我來幫。你伊講伊伊講伊賽車，伊講伊賽車是個會罵人的啊！伊伊伊毋信的啊！我較好免拄共伊啊，賽車是好予伊罵啊！阿仔嘛是罵查某啊？伊罵人啊！講話。係咩物件？你袂記伊講伊賽車家己講話啊，死人面啊，你啊！伊罵人的。我罵查某咩？我罵一句咩？有你罵查某會普京毋是咩？伊掛咧掛。罵查某阿阿 John 罵查某會一擺。係啊，去啦！你看咧掛去，我看看伊是按怎。欸，你免搞滾啊！檳城的人本來真正惡的啊，有一道啊，有一道我兼兼相拍共人啊，是是使是檳城。我嘛是一道。啊。那彼個彼個路是 one way，你彼個死人 uncle 吼，伊死死 uncle。我愛佇彼個路彎出來嗰度，你過 one way 嘛？你我人共你車，伊踢著阮車，阮袂行了。你共伊講這是 one way，你行彼邊角去啦，彎車手啦，是彎刀手啦，刀手就袂行嘛。one way 彼條路閣矮矮細細哦，彼車共了閣拔，你知咯，路細細樣閣拔甲邊仔共了的嘛。啊。拔甲了賰一條鏈本來嘛，你不是 one way 來，了伊閣換無無哦，哇，夠力咯。我頂啊！你聽我的啦，你聽啦，檳城的人有毒心無？有人人的毒心袂？然後我人讀遮佇 Cantonment Road 彼邊，了有一個查某欲彎入，伊伊伊細細條路欲入去大條路，無半人欲讓予伊入，所以來我的邊的時，我毋讓予伊入咯，人就讀讀遮攏就袂行，哈，攏就袂行半位，所以我我讓予伊入啊，這個 lorry 佇我後邊啊，伊起的聲地啊，直直直直地用看啊，所以我做予按呢款咯。我做按呢款的時啊，哇！伊起予個半死啊，伊對我對我人啊，了對我人了，駛去我人的面前啊，出來出來佇伊的伊的伊的門開的門，予我看伊的刀，伊舉一个刀大刀佇伊的車。哈，所以咱我會規客頂佇伊的車咯，我會罵直直講，免啦，走啦，伊欲刣你了啦，因為我我我佮我的哥欲共伊相拍，我講 OK，come on，let's have you。哈，了伊按呢款咧，了伊伊看我人了無驚伊，了伊閣入去伊的 lorry 去駛走去。哇！這個厲害啊！伊若檳城的人。哎，講到尾，無半人殺啦嗎？哎，阿 John 阿 John，John 你欲叫 V V 娃娃插一支刀佇內面來，免驚。大條的刀，大條的刀，大刀伊食頭。你需要牙擦都很多。 Samurai 啊！你你共伊講欲用插了，你 bumper 夾啦，我刀來插插落去。無啦，邊咧邊咧，伊人駛車 suka 呢 horn 呢，伊人你行慢慢 horn 咯，伊 suka horn 呢，伊 suka horn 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 伊 uncle 啊，有可有可能是伊伊的電傷啊一電啊，伊 suka 飼個 horn 啊。無是啊，我來了我無關係，你看你駛車佇英國啊，無半人你你看抄抄頭，我講是對無？佇英國無半人用 horn 的。伊拉是啊，外國伊拉無用 horn 的是。我去檳城，我去檳城時我無關係，加了人欲 horn 啊。是啊是，伊 horn 伊伊伊比伊比伊比個人無顧較慘的，咱 suka horn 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 袂了，伊 suka horn 呢。啊！你淡淡薄數就 horn，淡薄數就 horn。泊車爾都欲 horn 了，你 horn 欲做啥物？你來 horn 會分我的車。哦，你你來有的時你泊車，你泊車你愛是話你 reverse parking，你 reverse parking 伊會 horn 你咧，horn horn horn 你，人愛泊車是愛慢慢泊嘛，無無可能我駛一百去泊車就，我泊車敢是慢慢五單五單慢慢去泊嘛，伊本來去的，horn horn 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 horn，不嘣嘣嘣嘣嘣嘣我聽袂得閒啊。駛較慢咯，駛較慢，巴掌你人哋。做我現在是袂得閒。我係嘛是按呢款啊，我嘛駛車真正傲慢的啊！伊伊等佇紅車火啊，伊會火車線啊，你有的人啊，你若是無直直去的時，車是直直去，伊伊就 horn 你了啊！我嘛按若是著著按呢款啊，伊伊伊伊伊提伊個出來啊，伊等溜邊啊，等予伊人 horn 啊，了伊會火欲差不多欲欲變紅的時啊，伊共走，予伊人辦辦。你紅車火都就別你一車爾嘛，你無你用，你上甲彼個 racing 哦，款，嗡嗡嗡了一車火就打掉的嘛，你打掉看著車火，你較行的嘛，無的一車火嗶一聲了就有的。啊哈！無啦，有人毋知掛，伊人毋知掛啥物啊，毋知掛啥物啊，掛去掛去投胎啊，就係。欸，負責咗，人最後命去投胎啊！啦，負責嘅。我被這樣計啦，你極嘥啊，你。你駛不出來了，你駛，你駛到 custom 了。哎呀，伊會駛切切就 custom 了，custom 愛佢未開門了，custom，custom 未開門伊出來。伊皮的頭欲出了。我一 special，我一 special 這是干啊。我估計哦啊。我一 special story 是干啊，到這 podcast 啊，這個 video 呀，後尾後尾我 last almost 2 hours 嘅呀。哎呦，死我無記看過。你未記看過？maybe 個 bonus episode，但我人講咩？個啦 bonus 我這裡 bonus episode。 OK，bonus episode 第三集。等陣我今日落過，睇你睇你了時了時佢就落過 introduction 啦。你是這 bonus episode，你是可能這是可能曇花紅啦嚇，人留緊嚟估嘛。我留那估可能曇花紅，但我我講南西坐去食放西全部講掉。咱講嚟食呢，咱講嚟食無講，所以按呢來我告訴人呢，我人就去食了，我就知我腹肚都無物好食，我特別恁都無物好食啊，頭一日食三隻啊，就就愛流屎啊嘛，啊流屎我無共人講過，OK。我就我就頭一日。愛講晒講晒。嚇，對對有使講是，我都頭頭一日就落到飛機，我都成殺了嘛，對，到檳城我就去食雞腸飯啊，食食啊福建麵啊物，了下晡。那個黑鍋加去番椒差唔多二解。哈，了我就無，佢食了無數無數過，了我就我無夾衫對嘛，我夾三條 T-shirt 的嘛，所以我就去 shopping 咯，去 supermarket 裡買衫咯，了我就去啊，我自家穿嘅咧。Padini 是啊，Padini 啥？是 Padini。 Padini 是啊，PDI 啊，PDI。啊，PDI，我就去彼邊買啦，去 Queens 買買買，買了就落來樓跤就去食 lunch 咯，食 lunch 我就去食蟬食，就你 Queens 買樓跤邊一間蟬食，對，because 食濟人，毋知咩骨頭啊，我袂記咩事，哦，放假。哈，對對，because 我 arrive on Merdeka Day，所以 Merdeka Day 是 Merdeka Day 嘛是誠濟人到佇啊去 supermarket 行咯。了我到佇 supermarket 行了，我就啊，佇逐逐間，我頭頭尾去食，別別位的看看看，傷濟人啊，袂得閒了就較早走，較早走了我就嘛是講 OK，別緊，我就啊走去食什食咯。 Merdeka！Merdeka！食濟人嘛，袂得㗎，你話食什食？什食我叫食濟物件好食，你什食有一碗嘛食彼個 belacan 炒飯，伊食濟彼個。就係布隆度邊啊，一大撮嘅呢，我就食，我就見食嘛食了，閣食伊個 green curry。過了時，這個熟熟了阿暝時，我就對厝換衫，換衫就去 church，去 church 了條獨孤啦，就這是獨孤獨孤了時。別個在困，下晡，你猜咩數？你猜咩數？我48點鐘，我把它困到3點鐘嘅，你知哦？係啦，jet lag 嗎？了我嘟嘟啊嘟嘟，了不要緊。這了呢死啊！不多聽，被放屎就，我到底我這是位啊，我這是誒砧板啊，真正去理你知哦，伊是按呢一細細間嘅，細細間嘅厝呢搭掉，伊毋是 attach to building 嘅位啊，伊是一間厝呢，可能人家己起一間厝呢，你按呢行入去，伊個砧板內面，伊個伊個塗跤，閣有紅葉，閣有燒，閣有土，了伊個伊個砧板淡淡，一絲個淡淡個了，伊個彼個有個砧板的 seat 無了，無 seat 了就。一陣間就特別準啊！你講就特別準啊！我死啊！我講死啊！我袂我袂我有影袂得閒啊！我共我爸講，這這這是 bonus 來的喲。哈哈，bonus。 bonus。你我講，我講我袂啊！我講我袂啊！我我我共我爸講，載我去 Gurney Plaza。Because 我逐擺是去 G Hotel 放屎的嘛。我逐擺去 G Hotel 放屎，我講你欲載我去，我爸講袂，我袂，我你袂赴，你看著逐擺來是塞車塞緊咧濟，講你特別到佇 Pulau Tikus 是誒彼個啊 convent 的 convent Pulau Tikus 啊，你欲去到彼個啊 G Hotel 的位，你著拍底著排隊半點鐘到時都毋知到啊！伊車袂叮當，你知？所以我講媽媽是死了，我無法度，我按怎放啊？我我都真聽你想欲流屎會加，你知哦？你我都流，我都流流汗，你知哦？我流冷汗，知哦？我共我媽講，無法度，不要緊啊！你予我，我我媽講無啦，會啦，無講這個了。我講內面，我講內面，你媽徛你邊仔看了你放啦。我共我媽講，加加一個湯予，加一個湯予 John，加一個湯予 John。我嘛，我嘛，我頭腦就想講，Oh my God, God, why do you torture me like that 咯？我就想，我欲哭出來，我不，我我到底你無 choice，我講，煞煞啦，煞，我直頭去彼邊去垃圾面就放啊，都袂得閒啊。你話我共嘛講，南有彼邊有隻問紙，伊講無的。我講容易 church bulletin 咯。 bulletin，我講 OK，你你予我 tissue paper 啦。伊予我一包，我講無夠，予我較濟，予我較濟。欸，你你嘛話對啊，予你抓入去切。好啊，你予我三包，我六條塞到，我就去走去行啦，我就袂得閒啦，無法就放啊。了我爸講，欸，毋知你你這是 hall 有開，若是伊 hall activity hall 有開啊，樓頂的 meeting room 的隔壁有一間砧板呢。伊講較無呢，一人去嘛，有可能較清氣咯對。我講好好好。特別我就行到遐邊是，哦，我是希望講有開啦，去較好個就有開咋，因為一個毋知咩個零啊，因有做 celebration 那時，我會出一人啊，比如 activity 樓跤，所以樓頂有開咯。特別我想到，我細漢時去遐邊，就是逐擺人講樓頂遐邊較真正蠻有鬼的。鬼啊！我無插啊！我講我無，我驚驚咧垃圾較驚個，我驚鬼你知，所以我無插，我共鬼我感覺看到鬼佢放屎就佇咧樓跤知嘛，所以我就去去去樓跤樓頂放，OK，過清氣。開了你 music 哦？無開到 music 啊，特別我我就佇我 iPhone 位啦，係咪？我就我就我 iPhone 位，我放屎，我巴肚個可以等我。了我放我放了 OK 本啦，無講啦，at least 無燒無紅遐無咩啦。了特別焦一焦一焦了閣無無無臭味，所以我 OK 我放好時一半時我嘛拍電話來。你好 boy，我諗這邊真暗啊，我車位真暗，我共你伊兩人我驚，較尾叫爸爸轉來。了了，較尾拍電話叫我轉來，我叫我爸轉，我講我 OK 了，我欲好啦。了我切切切切清氣了，OK 好時啊，我就做去揣我朋友咯。阿邊到底是我媽邊，共我爸，我朋友還是來，我朋友 suppose meet 我嘛，meet 我啊，到底出去，我朋友到底新加坡，誒 meet 我到底新加坡，了是伊叫我做一個陪轉去檳城，你是檳城個人啊，聽到？所以伊暗暝伊提車來載我咯，往放佢度到伊厝了是伊誒伊提車來載我，了就到尾出去 pick up 我咯，咁嘛 pick up OK，我去到去做咩啊？After that，過去食咯，過去去彼个啊對面的位，我的 block 佇古是對面彼邊，我袂記叫啥物名去啦。因為這 something 一個名，我袂記叫啥物名，我特別去我小英去看。了我就去彼邊食啊，食較濟物件，閣叫叻沙，叫薄餅煎雞跤喙。啊，米粉。哈，米粉對對對。食去米粉食薄餅啦，食叻沙啦，閣食啊，閣食。彼邊的蚵煎真正好食。哈哈，蚵煎咯，閣叫蚵煎咯，了閣叫啊蘿蔔，閣叫蘿蔔，無無叫叫蘿蔔叫蘿蔔。我那兩人呢，食食咧濟咗，了食食了時，OK，我講 OK 啊啊不不，一半。多大好落街，大較大我的車閣北界遠了咋？落大好落大好，那袂對我共我朋友講，有死啊！地好我嘛腹肚疼咯，我到底腹肚疼了，這個掉得了，我是死啊嘛！你我閣食按呢濟咋？閣食叻沙麵啊，閣食蚵煎，我驚。了到過了時，我就講 OK 啊，學學了，我記就對咯。我嘛就對，駛駛車去過白雲山下邊，我講哎呀，彎多手，彎多手，我記。行去就去，係講啥物事？啥物事？我講袂，我袂，我使欲出來，彎多手我記我，我講我係高大這邊的。然後我拍電話我媽，phone 啊叫叫 phone 係高的，叫伊叫伊開門，我嘛可能困了嘛。叫伊 open 你 custom 門予你啊！哈哈，叫伊會冚你來了。我講我袂我袂我袂我，你講我係使會送起來啊！對，伊伊 phone 去啊，我係個人困了，我係個我係個電話人誠早困了嘛，當然10點半都知阿暝。了我 phone 好個就我係 cousin 啊，我係我係表姊啊，個車佢就一時頭我嘛就講。阿莊到外口，伊欲放屎就使去開門哦。所以我佢人係做送屎予人。哈！我這個我到底送禮予人，送屎予人。我佇佇大門一直頭等了咧，伊就開門咧，走出來啊！我欲放屎啊！就撞去就咪辦。佢係食啥咯？我無講，南西我講，我講攏聽南西。無，我無講你聽。愛講的彼陣，愛講愛講講了了，我食過餅了，無講啊。哦哈，了是哈對對對對對，人講哈對，了我是去啊去放屎咯。啊了了 OK 放了了是我就放了我就 OK 啊嘛，腹肚空啊嘛，我就到底站班的時我就共 contact 共阿龍。阿龍，我問佢阿龍你閣佇邊個？我講 in case 我半路啊，若是講會 before 點到厝時欲放，我使去彼邊放我問伊啦。伊講會使會使，你來我來正正放食食清氣怎辦？所以我就講我共我朋友講，欸，今仔阮去咧咧檳城北去看看看看好咯。了 OK 咯，阮去檳城北厝咯，還是無無流屎啊。了爸爸去轉咯，轉厝閣再流咋。了當當然逐逐日呢，邊食都欲放，邊食都欲放咋，現時現食都欲放。我去阿 John 嚟，阿 John 嚟 custom 真 boring 嘅。哈，咩接都被出咗 import export import export 啦，大姐。我去到，點知是我是去大陸下，我諗是去 K 你你 story 上少啊啦。是去 KL 啦，是去 KL 啦，是怡保哈。KL 啊，不過只有啲，那邊是去怡保。本是想就去到啊，我食了點心，我甲你講，我平常時我係放屎嘅時，是食過，我近來去學校教放咧就，流屎嘅時無法，得落位，下面位邊去啊，我記哩記哩位水滴滴滴，我記哩到欲死，我實欲喊放。當叫我 send 得較低去啊，無得管啊，我別位欲放啊。你 OK？按呢款啊，阿 John，哈，阿 John to sum up 啊，阿兜你對來人會每個禮拜開掉哦，你。有啊，我 send Twitter 我 send 我講，我當然特啲米粉，若是我欲放屎啊。上西了。免得免對得，你去人人個了搬我個多機嚟啊。哎喲，我個我嚟上西咧，我嚟上西了。上西啦，上西啦。我講我對嘛？人嚟上，你嚟上西何人啊？我講我去你砧板，我講我欲放屎咯，就住這邊有砧板啊。開學啊，若是講清氣，我講予你50箍；若是講無清氣，予你20箍。了，我都你若是住佇外外所在啊，小久你會報道其實個關係你家己的所在。我對去本來愛是，你是生活平本啊，無法的啊，伊 bacteria 你會內邊報道無相。我嘛想，我對去馬來亞是第頭先的日啊，我逐逐擺調啲欲去食物件予我流屎，流屎一兜了了較，我較清了了伊。我你大是你袂流屎咧。我的幾乎都是落過來，我幾乎講你講是 traveler's diary 啊，你食你放食放食放 OK 了的，所以我都無食藥，你知啊？伊講予放清氣，放予清氣，我無食藥，所以我咪是按你看到走實路，我直直食直直食，你食甲十八我去 KL 的時，去 KL 時，我去到 KL 咧時，咪是去拄南西咯。了還是我都還是已經就食幾道去啊！我在到 KL 度先去食鴨飯先啊咋？食鴨飯咧是隔日馬仔再去。鴨飯，去毋知佗一間，我都袂去看伊個字。這啦是鴨飯啦，你知愛是。三位食好食咯，喲。嗯，這啦是講諾那邊講，了出名。了，我去那邊食了啊，等陣我看。了，我去那邊食了時，我咪是講OK，啊咪，我對厝對厝，我就留 OK，放屎下面我對厝了個放 OK 嘛，我無講急啦。了我咪是去到啊，隔日了食咧豬肉飯咧，嗬，對去留留者，了是了南西來載我咯，南西來載我咧是，我就想講 OK 啦，because 我去早去食豬肉飯咧，我就無講留食濟啊嘛，有啥個淡薄淡薄哈呐，我就無煩惱咯。我咪是去過去啊，特別我毋知去佗落，其實我毋知講去個咧沙巴，所以我知講去沙，毋是沙巴啦，去咧山邊彼邊食咧，我就想講我好了，所以我無去煩惱。去到一載我去啊食嘛四百好了嘛，我嘛食個了，你知影物件，個了我一口杯食個了，去到咱去到佗落啦，無講真正久呢吼。咱轉過彼個 Karak Highway 轉過了，南西彼邊轉來了啦，到甲 Karak Highway 過啊，咱欲入我是看著咧 Twin Tower Petronas Tower 我會看著啊。欸，南西我是到佗落哈，咱到佗落啊哈，我欲去看著彼個幫欲你有把到啊啊到彼個安邦彼邊家咯。所以當場都會看著 KL 誒 city 彼邊啊。 Zoo Negara 彼邊個。哈哈哈！對對，我過去去過 Zoo Negara，你講你大那久毋捌去過，我過去咱佇講話。了了時我都袂得閒我其實共你講啊，我講欸我袂得閒腹肚疼。了，伊講大陸去，伊講伊講係去油站，我一頭無，但是平常時來講，我就哎喲買哦，油站我買，我無插啊，一頭 OK OK OK，我伊伊往佇講講就是個塞，因為塞車你知哦，塞車你知哦。哇！我死啊！所以找一間較清氣的予伊咯。哎喲，哎呀，毋使啊！你看你還是你味著 extra 的物件，你味你。我睇過，啊，袂過，我未放屁，我屁就出屎本出了，所以我袂我攆屎本出了，啊有屎味。你愛是啊，等咱買便便便不錯啦。哎喲，我下晝我出一隻車有砧板的車，你會使，你愛放屎的時，去車尾的車尾開車尾的門就會使放屎了。會使會這使。車是一隻有砧板的，也會食。車尾放屎，我 John 啊 John，你這邊花這邊放，你會攝做砧板的。有啊，你啲花了 highway 的時來就啪，喲，冇彩手咧就唔咯。你我去 A 邊咩名呀？一間新的，新的有包包。 highway 放屁！ Petron 你這 Petron 屎嘅， Petron 對，叫做 Petron 新的，真正清氣喎，嗰個就係一隻萬是講淡啦，一淡，特別是苦的喎，哎苦的隻萬你知哦，我就這呢部苦的隻萬棒啊就啥物是苦苦是啥物？啥物是苦啊？squat 是哦 squat 對，squat squat 是哦，對 squat 的隻擺萬。 squat 是哦。哈，squat 隻萬，我苦的隻萬，我真正十幾年毋捌放苦的隻萬了就，然後特別 actually 苦的隻萬較好，苦的隻萬你免動，你跤喙免動對嗎？是講我驚講我。我嚇，我是講我驚講老細啊苦啊，可能暗講，去現講現講先食起巴多落去坑裏面啊。然後你 iPhone 你 iPhone 起啊，就你講，無我 iPhone protect 掉了，還是係只位 back。我頂特別我嘅 iPhone 去，我跟男仔講，我驚講那是我有 emergency 時我嘅 phone 去，然後我就驚，我就驚。 customer 門未開，我驚掉三包嘅 tissue 咯，我特擺去就被拍啲三包嘛，即係即係接嘅去內面就吸每年，我一包 tissue 夾落落托卡擔去，然後我哋想，我愛扣，敢是莫扣，還是欲合格去，還是欲舉起來合格去，然後我就想想，OK。我講我買合格個，in case 會欠用到，我就改舉起來下到啲頂面先，然後我就放咯，就放嘛是細字啦，你放老細會水水嘛，我驚講會噴到我跤就。然後我就細字準則，你袂使放手大啦，放手大啦，嘣者一個就是個一點一點個了，所以我就細字細字準則放，放了就 OK 了，較較正了，腹肚較較好淡薄了，然後我就欲拭拭跤喙了，OK，這義理哈，攏食鼻嘅問題啊。毋是這個義理有可能淡薄就義理啊，袂記得講。然後我就喂我拭跤喙了，我看到伊个字啊，彼邊寫條，阿咪啊，please do not throw 阿咪阿咪啊 paper in the toilet 阿咪好 toilet 啊是。啊，插小伊，一班坑啊，一班坑。叫我媽係參盤坑喎，你我講我有想到，啊應該掉我有想到，我講我咪是客家落去，乜啦在吼，長長落去啊嘛。好啦，你我個驚講，我個驚講，我搶嘅時間你洗個落起來個了，都對。冇啦，你免搶你啦，你等你欲出門時間搶你啦。 So anyway，一我槍槍兩，一槍攞攞刀啊，槍攞刀咪看看袂丟了啊。我對 instruction，伊頭前有一個三八湯嘅知哦。啊無啊無啊無做做甲成個別別人免搶做一個。我就行走。免搶一個。我看到，走出啦。因為頭前有一個三八湯，伊就寫講叫客家三八湯到底下砧板的。有人呢，我捌聽過曉，頂次毋知是比比話我共我講啥物。哎呀，台灣台灣，你切了伊使曉，個下只起三八湯，你知哦。啊，袂使搶。愛 Q，哎呀，伊人我有人 Q 的，伊伊樣的 culture 是按呢，啥台灣的吼嘛是不管是伊樣的 toilet paper 吼，你切啥物鬼物好啦，你特別掂去三八湯的，你袂使掂啲 toilet bowl 咧。哈，所以我無我對。阿 John 阿 John，你講好埋嘅做 fertilizer 啦。呀，fertilizer。我是即係彼個做彼個即係彼個啊， Q 湯哈。係啦，特別特別我無想緊咧等啦，你我直頭行入去，我直頭我用我對 direction，我直頭行入去咧位，了 OK 煞了啊，我就去前去，then 我就行啊出門咯，啊咩出門一開啦，即開門嘅時候就四個人就講打掉，我食久啊，到底那邊。我慢慢慢慢，我個想愛扣咗咪扣咗。我 you know what？伊來個屎出我見我夾嘅時，我使袂出你都知哦。我特別 relax，我使嘅出，我講啊 screw you outside，人我無插伊。然後是放，我個仔無割我門啦。了我放放一下了出了，OK 好個仔咯，唔使叫到我咯，無我會講係我死啊！你想話，我當你聽啦，急掉隻坎坷就。啊，白領歌哦。啊，了 OK，then 我轉去轉去對啊， KL。你規个跤，你規个跤軟軟的就無好欸啊。，actually 開我無我老細。看必了了看。我係老細嚇，我再講是，我再講唔是成日講著 food poisoning 嘅老細，because 我係人無好無講女啊是按怎，我是 because 我直直啉水嘛，我再講我就放屎嚟講，我咪直直啉水 hydrate 咯嗬，我直直啉水，特別我去外口嘅時，我食放屎好咧，我就 OK 了，我無成日講人女女啊是鹹我無，我就嘛是對去嘅後咧，後面對個去我 uncle 我 auntie 厝，了就。啊！阿妹是佢再去食咯，佢再去食肉骨茶咯，食肉骨茶咯，食肉骨你茶。做咩未食 supper，我去啉茶，我去啉茶。嚇！你未食 supper 了，了就嚇，得導演去啉茶咯，對去啉茶時我閣去一兜落叫。啊！特別還是我無放，我無放屎，還是我放屁呢？我是驚講就是，你放屁時，你驚講你放屁時，尋屎未出，你知道？嗯，你想咩的？啊！所以我就 OK，我收掉，不，I mean 對厝。燒掉，都係使燒掉。我對我對去，哇！你講，欸，你講燒掉，我燒掉屎。你講 efficient 呢？不是，你我對去，我對去了，佢一暝嘛真暗咯嗬，咱直接2點幾時毋知。了我轉去了，放完了，啊南西咧暗暝放完啦，佢換家己換正轉去咋。了我轉去時，我閣留兩兜三兜過了咋。哈是淡薄流乾怎啊，淡薄生啊，你知比較什麼流血，你知你拍尻喙放屎放你一擺啊，閣切閣放切啊，了啊流血咋尻喙，了我就淡薄驚了。了好個仔青子馬仔，我就去 KL 啦嘛，馬仔就去啊你阿面 Bangsar Village 啊嘛，我就共青子講著流屎曉，青子講 OK 伊夾藥，我只共 carbon 我只。嚇！我無你甲你講 carbon 呀，啊，就 charcoal 對，伊就夾 charcoal 我只。了我就我有想著，特別我無夾，哦，我媽，我對彼個時我共我媽講，欸，你欲。我講若是我無食藥來講，我驚講 travel 一半時我愛放行苦，所以我媽就予我食藥，止止流屎藥啊，伊有寄來啦，了伊予我食咯，了我食一擺，食一擺，較一暝食，伊予我食，了早起閣食一擺，了時我去到 Bangsar Village 時，我閣食伊食食過了，加食伊的，伊予我食彼個鹽啊，彼個鹽的水啊，了。了後我食彼個幾若兜到佇彼邊 Bangsar Village 食，the only time 我食較少的是佇 Bangsar Village，because 伊會我驚講毋知會食伊油，because 我著去馬六甲，就去 Seremban 咯，就我就坐車，我驚講去 Seremban 一半時我放屎時就好啊，所以我佇食藥了 OK 啦。巴士嘛，伊個巴士有站班。 No，毋是坐巴士，我的 cousin 的車。哦，坐車哦。油站啊，油站或者放屎嘛。哎喲，毋是。是嗎？毋是特到油站啊，highway 嘛，那有坐油站。毋是特特你油站咩咧？Rest area 無放放喺路邊嘅啫。一巴。了了啊！先下一道去了，我就 OK 啦，我無無蝦米啊。了就去到馬拉加，閣再食咯。去到馬拉加，馬拉食食咧擂茶咋？擂茶。嗯。哦，擂茶。擂茶的飯。我毋捌食過啊，我毋捌食過啊，好食哦。你捌食過？應該中，應該中，你捌食過哦？毋知我毋知是啥物來，擂茶。擂茶。客家擂茶。客家擂茶。青啦，規個青了啦。客人嘅成我捌食 organic，無 organic 我毋敢食，因為彼個味還沒來，還沒來，還沒來。我你看。呢啲擂茶，擂茶是 organic，伊是 organic organic 哦，我未放過。啊啊！伊 organic 我覺食著好食的，無 organic 就炒彼味素，彼個葉的味上重，organic 的較芳。伊是嘛成個茶味。頭一道頭一道看啊怪怪的青青色的。啊，應該對，伊個啦，伊是有飯咯，了有菜咯，了有菜豆，是有土豆，當時吼，內面有豆乾，當時豆。乾也就是青色的咁啊。所以上個飯佮三皮的。飯佮伊三皮時是無煮的殺過嚇，彼菜吼。我把你吹了，你就應該。得得得得，了是伊個茶，伊個湯是茶來。青色嘅茶，茶來啊！茶咧伊個濁濁淡薄，濁濁成個毋知茶佮有 something 濁濁就對啦。了你倒彼茶去去飯內面可以澀淡淡，很食好食哦。嗱，小英啊，啊，哦，我想 KL 本有一個款的高樓，啊，KL 叫叫Purple Cane，Purple Cane。 Purple Cane 有啊，Purple Cane。啊，佇 Ipoh Road 的位，伊用伊用茶煮的，逐項本用用茶用茶做的茶葉。了我食了，我食食了食了時就去馬拉加食嘅啊。食了我就去馬拉加，啊，還是都無啊，還是，了還是我驚咩啊？你食黃時啊，你老細啊，吼，你食藥治藥啊，吼，你會驚講你袂放屎去，你知？嚇，伊燒起那邊。嚇，你是就是燒起咯，但係就是講燒掉了 efficient。燒掉屎。你我個驚講掉塔咯，你咪是叫叫到食食果子啊，食物件看看會放屎咯。了 OK 啊，到底馬拉加是好放啦，還是走去就無啊，10日，10日我老細。放屎啊！10日放屎。老細十日。十。啊，老細10日個月10日無放屎夠。無放屎咯，我是老頭幾日，了吃淡薄較好淡薄，了閣再老。嗯，你想你想看，你還是你你輸了偌濟物件落去？啊，你食了食了，食了就放屎啦。真濟我食。你是 import export 真緊真快。是哦。我係腹肚，我真正我我會曉我腹肚的，我腹肚會寬。我我知啊，我若是食傷濟熱，感覺會先感覺會會皮會油，嚇？對好了。若是食到傷濟啊，我會閃屎的。哦。嚇！你若是你看我去我去美國的時啊，逐逐擺去高樓的時，我逐逐擺啉 ice tea 的 ice tea，我逐逐擺叫 ice tea。伊 ice tea 人逐逐擺伊人下 lemon。嚇！哦，特別啊嚇。水甘的啦，伊人檸檬檸檬。檸檬啊，好嘅啦，檸檬，伊人伊人下伊檸檬內邊，了伊檸檬伊人摻摻伊皮下內邊嘛。了我若是啉傷濟啊，我食著伊的油啊，我會閃屎的。我無破病，我無啥物事。我若是我特別較高放放屁的時，我特別較高。哦，不會出來。我若是我若哎我我想講是屁啦，伊是咧 citrus oil 係是 citrus oil。了有一有一個豆我佇 Italy，Italy 是福建話是啥物？意大利。意大利，意大利，意大利，意大利。我去我去 Rome 時，我佇等一個 bus 哈，我佇等一個 bus 時，我的朋友轉去伊个伊个 hotel 去睏，下晡伊伊愛睏下晡的，所以轉去 hotel，所以我我等佇一個 bus 時，我想講哦，我欲放屁，我恬恬去放屁，哎喲，佇時啊，閃屎就破啊，出來啲骨骨啫啊，骨骨啫啊！啊！了我我我講哦，慘死咯！若是會會會看出袂？我我袂變來看啦，若是我變來看，逐逐逐逐人就看著我了。所以我恬恬坐落啦，嘛好佳哉啊！我我坐巴士欲去佗落知無？我欲去去去一个桑拿。哦，就係去我走啊！我我落巴士時，我去入去個桑拿，我直直去個正經啊，頭殼頭個了，好佳哉淡薄爾啦。我說我搶水搶水，了佇桑拿邊佇內邊落個好佳哉，落個一個大大，一拍掉伊，大家嚇我拍掉，了我入去桑拿，了兩三點鐘的時，伊伊個冷氣啊做，真正伊知啦，冷氣伊啊。伊風真正大，我對伊時我我的底褲都焦了，好佳哉。哦，哇，較 efficient 啊你。無你個掉下咧閃閃屎是啥物？閃屎是啥物啦？啥物物件閃屎？閃屎閃屎就是講屎淡薄，成個放屎是啊。啊，成個屎水淡薄就出來。了我知是伊檸檬的啊，伊伊伊食食味味的。啊啦，我知，我我 try，我我我有啊，我有掉。閃屎是是講無掉啲啊，嗬，你放屁是啊，淡薄，你放屁上講是屁啊，有屎有水啊，你有屎有水按呢啊是啊，有屎有水啊，啊對。了你等於上還是屁來嘛，你多多啦就豁落去。我知無，咱去咱去 boarding school 的時啊，boarding school，嗯。你知啦，囡仔蹛佇這個伊个 dormitory，人睏的位啊，人逐逐擺啊有一個人人欲創治，家己創治人啊，你你舉伊个 pillow 去放屁，伊個 pillow。你知無？枕頭枕頭。所所以你欲睏的時，你就欲顧你的門窗好好啊，莫莫予人偷摕你的你的枕頭，無伊人放屁內面。了有一個人啊，逐逐擺啊，逐逐人偷摕伊的枕頭去放屁的，了所以伊欲伊欲射人都對啦，所以伊伊伊揣一個人，掠著伊的拳頭，了伊伊伊欲放屁放屁，伊結個按呢大大，係啊，伊放屎佇伊的拳頭，伊係放屎，屎一一一蕊放落佇伊的拳頭啊！哎喲，太慘這個！你講掉個一蕊成個花咧，一蕊。冇啦，上個你馬西馬羅你看啦，就話好玩啦，冇人屎，應該掉屎，較濟人叫玩啦。食完啦，一蕊成個花就水就是做呢呢呢，就是一蕊。做咧 pattern，直接做 pattern 出來。人笑個半死。哇！我咱咱咱加一咱加一個 episode 出來啊，咱個彼个 bonus 太真 episode。放放關關於這個關講講屎啊，講屎啊，講屎。啊對，花紅的屎的 topic 啊，真是。屎的 topic 真正濟，使講我講真濟屎，老屎啊，放屎。真正我講啥物事啊？啥物事？逐逐擺咱去馬來亞的餐間啊，你去逐逐位本的餐間啊，甲了淡的，啥物事？That's why 我袂 tahan，你知啥物事哦？你人做咩抓水是一世個？淡了嗬，淡了啊，了有味出來就。是咯，好啦。我想是伊番仔較濟啊，伊攏用伊轉水去洗跤喙的嘛。啊哈哈。啊，特別啥物水伊攏袂使，伊攏袂洗跤喙佇伊個砧板的頂面，予伊水入去的砧板。啥物事欲轉佇這世界？伊個塗跤，伊個壁不如水的，啥物事？哈哈。伊攏會使背甲伊個壁了。我強啊！伊若壁放屎放袂久啊，伊袂坐落去，所以伊袂坐落去，啊袂坐落去，伊個屎就放出來了，伊就死過背了就，背甲伊個壁有屎了。伊伊袂伊袂做啦，坐落去時啊，伊屎就飛出來了。我嘛是無按得說，欸，我閣一個啥物，有一次是我去無搶水的啥物，我毋是放屎啦，放尿。我我 always 我是搶水的，我你知影關係啊啦，你你放尿就是會揣水牆嘛對。我去這間的砧板，我未記得一間嘅，我想未記得一間，特別我知講伊個，我好想著，啊，你那 plastic 啥物，我好想著，你知哦？我想著講，OK，我愛搶啊，是莫搶啦，我係 dilemma，because 我放尿，伊個伊個伊無 flush 哦，伊無頂嘅就，伊個砧板，伊敢若有一個我一個表一個桶一個砧板就佇邊仔位爾。了伊有水，伊有 faucet 有水啦。了伊個桶內面有一個，閣一個細个 plastic 的砧板。了你嘛是吸水，倒倒按呢嘛是水牆咯。我毋敢喎，伊個手毋知人放屎洗跤喙呢，幫過伊個砧板呢。了我去動伊個砧板，我手嘛是閣垃圾咯。有屎嘅。哈！了我無夾，了我若我無 tissue 我毋敢，若是我 tissue 我會夾 tissue wrap 掉伊 handle 了我搶啦。我無 tissue 我毋敢，我我一頭無我一頭無搶，一頭行出去。等我洗手啦。我我看你袂使去中國咯，去中國。啊，that's why 我舊我我把你教舊我嘛人講了，我講我去中國我死予你看。係放佇路。啊，我按怎英國啊啊，這个啊無毛白。無毛嘅無毛白㗎，你知無毛白食飛機的嘛？無毛白，你知食法師的伊個清氣的嘛？我共伊我共伊兩人睏上間房間去米利時啦。了伊共我是相爭嘛，閣多好咯。伊伊舉一支誒，彼个啊，誒帶彼个叫做 bacteria，彼個叫咩啊？啊 disinfectant 哈，disinfectant 好啊，spray 啦，spray disinfectant，then 加一個一個啥 tissue 按呢，disinfectant tissue 乜嘢好啊？我當然記得一時去，我去到遐，若是我啥物物件砧板若是欲動著，我都抓抓抓抓啦，甲舉你知我去新加坡時嘛上砧板的時，我舉咧抓抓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 到啲砧板咧是舉伊個咧抓切，咧伊嘛是焦去，咧食塊焦的 evaporate 一塊嘛，啊，咧我甲用，閣食芳。放屎個袂臭。你若是去中國啊，你會我共你講啊，我舊年嘛共我翁去上海的。啊，上海乜嘢啊？我淡薄仔間我是毋知啦，查某的餐間啦，逐一個查某放就無敲門的。哈，我會嘛講聲。伊去是阮講說，拄啦伊人甲了，伊個查某你看中國的查某，伊人舉雨傘。哈，伊人舉雨傘，了伊枯掉的時，伊開雨傘好，你袂看著伊。啥物？你開雨傘袂看著啦，話你到底對了啦，你門開掉啦，你開掉邊去放屎放尿啦，你看會著。那你看著一拄屎佇塗跤？無，你看著伊無，伊無。你是看著伊枯掉放屎。看伊跍咧邊放屎放一個無看門啊，無像你是著水查某就就就就老的人，你成日看伊是講愛放屎予予人看，伊講放屎個屎真芳的講。毋是毋是，伊人毋是按呢，伊人有可能是關係到底應家己國家曉，伊人伊袂要緊，伊伊袂介意是。是啊，彼個傳統。我看是旅伊人的文化叫咩啊？伊人 culture 成個。啊，伊文化袂袂見笑。講啊，我嘛講伊個 bus 帶伊人去看伊 Great Wall 的時，去 Great Wall，伊個 Great Wall 都無啥物，都無啥物鋪畫佇彼邊啊。了伊去曾經的，伊伊查某的曾經。伊路放屎的位放著放屎的位是一個空佇伊個塗毛的空，按呢做伊人做一個空爾。無啥物水，無啥物，無啥物水，無啥物，啥物個意思的啊？你你你放放佇內邊一個空的。免牆免免彼物。我是阿妹嘛，生生甲雀生啥物個啥物鬼咯？欸，做甲物件甲無。英國中我會問你啊。你會你放屎，無毋是放屎，你逐擺你去 join 你 Google Hangout 的 on air 嗬，from 你 iPad 嗬，你是去佗位？你是去 Hangout 或去去 Google Plus？啊，我 test 了，no no 的位本會做，你若是去 Google Hangout，伊 switch 去 Hangout，看你看伊 join conversation，你若是打伊 join Hangout 的位啊，伊換去 Hangout 去 automatically。 OK，特別，但我特別你若是去 Hangout，你就欲揣伊個青色的 camera 的 icon。哦。有一個 active active Hangout。我 try 揣。有一個青的青的按怎我會無啊？camera 的人講啊。都 update 對 app store。有啊。欸，當今馬來西亞有買著 iPhone 5S 未？下個月下禮拜，下禮拜。下禮拜哦。欸，未看著啊？做有啊。你你你看到這隻無就？哇！我我我講英國中。哦，喂喂喂喂，無啦，我 internet 輸啦，我 internet。你看有一個車人講啊？哦呀，iPhone。啊，你搭這個時，你搭這個你就 join 了咯。哦，maybe 我 iPhone 無的咩？iPhone 應該有哦，還是 iPhone 未啊？欸，你的這個卡佮啊，這個白蘭雞相的喎。欸，OK，等陣等陣，你予我做啊 intro outro 就成，OK，咱等陣啊。嗯，OK。 OK，啊，OK，佮一隻哦，對，咱咱講，咱當然講了嗰隻啊特別的這個 bonus 花紅放屎啊無送屎佮閃屎的話題就講了啦嚇。了，你欲共你 relative，你你的 relative 講 thank you。啊，感謝，感謝，予我送，予我送屎了馬仔，我我現現現時今日就去揣人啊。你是你是啊，咱若是啊有按呢款屎的故事，若是別兜人欲講來講，係咱別兜閣閣做一個另外一個屎的話題。了按呢，咱希望咱人啊會有有閒的時啊，若是無驚一個屎的時，就轉來揣阮拍過啦嚇。了感謝我這禮拜佮放閃屎送屎的的話題的特別嘉賓，就是臭豆佮臘腸雞，了佮葡萄牙，了佮啊英國中，了佮我的閃屎的故事，佮有淡仔南西對，南西。南西有一個咩？南西走去睏啊，閣一個。一個嘛。你人你人把把把你幾點了？巴比杜。巴比杜。伊無講予你聽嗎？聽聽，哦。巴比杜講著屎咩？淡仔有啊？嚇，OK，唱巴比杜咯。OK，感謝啊，下禮拜再見，拜拜。 OK，拜。拜拜。